আঁরা দুনিয়ার মাঝে রোহিঙ্গা মজলুম আছি, ক্যাম্প 26 D1-অর মাঝে। তই আঁরার ফোয়াইন্নুন দে আছে, এহন শীতকাল টাইমর মাঝে, এহন শীতকালর টাইমর মাঝে ফোয়াইন্নুন বেশি বলের বেশি হষ্ট ফার, গুরা-গারা ফোয়াইন বেশি ঠান্ডা ফইজ্জে। তো হেই হিসাবে বইবল্লা হনো কিছু গিয়া নাই, ব্যবস্থা নাই। হেই হিসাবে অনরা বিদেশর মাঝে যেতারা আছি, ইতারারে রিকোয়েস্ট গরা যাদ্দে, ফোয়াইন্দর ব্যবস্থা চঅনা যে অনরা। ফোয়াইন্দে ডাইরেক্ট ঠান্ডার মাঝে এডে সিমেন্টর উঅরে বইস্যে দে যিয়া। তো ফোয়াইন্দরে বইবল্লা কিছু অনরা ব্যবস্থা গরি দিলে বেশি বেহতর অইবো যে। ক্যাম্প 26 D1-অর মাঝে আঁরা হদুন মজলুম আছি। ইনশাআল্লাহ আঁরার ফোয়াইন্দল্লা যে কিছু মানে সফর ব্যবস্থা গরা অইলে ভালা অইবো দে। আঁরার ফোয়াইন্নুন বেশি সিমেন্টর মাঝে বই থাইক্যে। তো অনরা যে যেতারা ফাররি, চাইরে ফোয়াইন্নুনর কাছে এক্কা সফর ওর এক্কা তুলি ফারন অনরা। বর্মাত আইস্যি যে বাংলাদেশর মাঝে রোহিঙ্গা মজলুম, রোহিঙ্গা হিসাবে, রিফিউজি হিসাবে আছে, ক্যাম্প 26 D1 বলে মাঝে বসবাস গরি। আঁরা আছে ইক্কা মাই যাই, এর কথা মসজিদ যাতে তৈরি গরি, আঁরাত্তু মসজিদও ইয়ান, মক্তবও ইয়ান, ইয়ানর মাঝে আছে ফোয়াইন যাতে অনরা দেখর ভিডিওর মাঝে দেখিবা হদুন ফোয়াইন আছে ইয়ান। তো ফোয়াইন ইয়ান তো শীতর মাঝে আছে বেশা বেশি হষ্ট ফার। এক্কানা গরি তারা বইবল্লা সব তৈরি গরি দিলে বেশি ভালা অইবো, অনরা বেশি ভাই। আঁই অইলাম দে নয়া মানুষ, বুড়িগঙ্গাত্তু আইস্যাম দে। আঁই নয়া আইস্যি দে 4-5 মাস আনিকা অদ্দে। এডে এক্কান মসজিদ মাল্লার মাঝে গরিব গান্না মানুষ বেগ্গুন এক্কান মসজিদ এক্কান বেনা গইজ্জে, কিন্তু বইয়ার ঘরে কিন্তু ফোয়াইন আছে, তরসর মাঝে, শীতর মাঝে ফোয়াইন হাঁফে। তোঁয়ার হাছে এক্কান আরাজু গরি দে, এক্কান বইবল্লা হনো এক্কান ব্যবস্থা গরি দিবল্লা বুলি তোঁয়ার অনরে হোয়া যাদ্দে। আল্লাহ কুরআনর মধ্যে হইয়্যে যে, "ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম" হইয়্যে। আঁরার দ্বীন ইসলাম ইয়ান দে আছে, আলহামদুলিল্লাহ। আঁরার বানাউতি অইলদে দে আছে, প্রথম দে আছে, ইয়ানত্তু জিরোত্তু ভাঙিয়রে দে আছে, যাইবো দে আছে। আল্লাহর কুরআন যিবা নাকি দে আছে, আছে, কুরআন শরীফ সিবা নাকি। আজিয়া হে ফোয়াইন্দে দে আছে, আজিয়া দে আছে, অনর যিন নাকি দে আছে রহমত অনরার হাছে দে আছে নাজিল অইবো। আজিয়া দে আছে হে ফোয়াইন্দে দে আছে আল্লাহর জুবানর তজকরা গইজ্জে দে, আল্লাহর জুবানর হতারে দে আছে ফোয়াইন্দে দে আছে হাজির নাজির কুরআন শরীফ তেলাওয়াত গরের দে। আজিয়া হে কুরআন শরীফ ফোয়াইন্দে দে আছে বউত হষ্ট গরি তকলিফর সাথে দে আছে ফোয়াইন্দে দে আছে ফরাশুনা গরের শীতর টাইমে। ফোয়াইন্দে তো তলত্তুন দে আছে বইবল্লা বুলি দে আছে এক্কান কিচ্ছু নাই দে, শীতর মধ্যে দে আছে, ফোয়াইন্দে দে আছে, বউত হষ্ট গরি হন্নান ফরে। অনরা যে হনো উগ্গা মুসলমান ভাই এন্দি যদি আল্লাহর ওয়াস্তে ফোয়াইন্নুনরে যদি না উগ্গা ফারো, না দুয়া ফারো, না এক্কান ফারো, তলত্তুন দে আছে, গদুয়া দে আছে, সফর দে আছে, ফোয়াইন্নুন দে আছে, বেশি মজবুরি অইলাম। ইয়ানল্লা বুলি দে আছে, আঁরার ব্লকর মাঝি সহ, হেড মাঝি সহ, এবং আঁরার ব্লকর হেড মাঝি, মাঝি সহ দে আছে, আঁরার মুরব্বি অক্কল দে আছে, মানে কি, অনরারে কিছু দে আছে, আলোচনা খুলিয়রে দে আছে, বিচারর হতা হইয়্যি যে, অনরা হতাগানরে দে আছে, গুরুত্ব দিয়রে দে আছে, বিশ্বাস একিন গরিয়রে দে আছে, অনরা দে আছে, দুয়া উগ্গা সফর ব্যবস্থা গরি দিবা বুলিয়রে দে আছে, আশা উম্মিদ গইজ্জি। খাস গরিয়রে দে আছে, আল্লাহ কুরআনর মধ্যে হইয়্যে দে, "ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম" হইয়্যে, আঁরার ইয়ান ইসলামী ধর্ম, ইয়ানর দইল এন্দিল্লা দে আছে, এক্কান এন্দিল্লা দে আছে শোভা ছাড়া ধর্ম। আজিয়া এক্কান দে আছে সব শোভা ছাড়া দে আছে ধর্ম, আঁরার ইয়ানর দইল ধর্ম, সৌন্দর্য ধর্ম আর দে আছে নাই। আজিয়া এক্কান হেন ধর্মরে যদি আঁরা যদি এন্দিল্লা যদি নাকদরি গরি দইতে গেলে, আঁরার ধর্ম ইয়ানরে যদি দিল মুহাব্বত, দিলত্তুন দে আছে মুহাব্বত তরফ পয়দা গরি যদি আঁরা যদি রহমতর নজরে ন চাই দইতে গেলে, আল্লাহ তাআলা আঁরারে কিয়ামতর মাঠর মধ্যে ধরিবো।